พอแล้วเนาะ จ้ะ อยู่เลิกเนาะ จุ่มเพิ่นอยู่เลิกแฮง ว้าย ออกซะ เห็ดแดงกอจ้ะ สวัสดีค่ะ สวัสดีพ่อแม่พี่น้อง ลุงป้าน้าอา เอฟซี ทุกท่านที่เข้ามารับชมคลิปเลาะป่ากับสาวนางจ้า มื้อนี้มาพบพ้อสาวนางในวันที่ 28 จ้า พฤษภาคม 2567 จ้า มื้อนี้สาวนางก็ได้เดินทางเข้าป่าหาเก็บเห็ดให้พ่อใหญ่แม่ใหญ่เบิ่งคือเก่าจ้า มามื้อนี้ก็ทางหมายป่าบ้านหนองเม็กจ้า ตำบลห้วยข่า อำเภอบุณฑริก จังหวัดอุบลราชธานีจ้า ไปลุ้นไปชมนำสาวนางเบิ่งเด้อจ้า ว่ามื้อนี้สาวนางสิได้เห็ดหยังแหน่ สิหมานเห็ดอิหยังแหน่จ้า ไปกันเลยจ้า ไข่มันเนาะ จ้ะ ไข่เห็ดละโงกแดงเนาะ เขาเจ้าเหยียบจนหมุนเนาะ มันอยู่ใต้ใบตอง ปุ๊ เขาบ่เห็น จ้ะ สองดอกเนาะ จ้ะ บ่เป็นหมู่คือมื้อวานเนาะ แม่นครับ เพิ่งเขาน้อยจ้ะ เห็ดเผิ่งขาลายดอกนึงจ้ะ ยังงามอยู่เนาะ ครับ เห็ดละโงกขาวเนาะ งามๆ เลยเนาะ จ้ะ เห็ดเผิ่งเขาเนาะ ต่อไป เห็ดเผิ่งเขาเนาะ อุ้ย หักซ้ำ บานแล้วเนาะ จ้ะ จุ่มนี่เนาะ ยังงามอยู่ เห็ดเผิ่งขาลายเนาะ อู้ ขาใหญ่เนาะ เพิ่นออกตอนไหนเนาะ จั่งได้เท่านี้เนาะ ฟ้าฮ้องแม่นฝนสิตกแล้วบ่เนาะ ยังงามอยู่ เห็ดเผิ่งขี้หมิ่นจ้ะ แต่ว่ายังแข็งยังงามอยู่เนาะ สองดอก ออกงามได้จั่งได้เท่านะ มื้อนี้ก็สิเป็นเห็ดเผิ่งรวมๆ เนาะ ครับ ดอกยังหนุ่มอยู่ ยังงามอยู่ ส่วนมากมื้อนี้ก็สิเป็นเห็ดเผิ่งขาลายหลายๆ เนาะ ไข่หนึ่งจ้ะ กินหนึ่งจ้ะ ดอกงามๆ เนาะ ตัวนี้ก็สิเป็นแกงแสบแกงหอมเด้อจ้ะ ปอดจุ่มหนึ่งนะ สุกกำลังออกจากไข่เนาะ อู้ย ตัวนี้คืองามแท้ ไข่ละโงกแดง ดอกนี้ อู้ย ตัวนี้คืองามแท้ ไข่ละโงกแดง ดอกนี้ ปาดพอแล้วเนาะ จ้ะ อยู่เลิกเนาะ จุ่มเพิ่นอยู่เลิกแฮง ว้าย ออกซะ บดดินจ้ะ ดอกนี้ ปาด เห็ดแดงกอจ้ะ ดอกงามๆ จ้ะ ขาใหญ่ๆ จ้า เห็ดแดงกอจ้ะ กะจีมันเนาะ พี้ดอกนึง แกงหวานเด้อจ้ะ จุ่มหนึ่งจ้ะ เลิกแฮง บิ่งเขาหน่อยจ้ะ ดอกนี้ เบิ่งขี้หนุ่มนะ นี่หนุ่มอยู่ เห็ดหลังแหล่จ้ะ โอ้ย เห็ดเผิ้งขาเลือดจ้ะ โอ้ย ตูมงามจ้ะ เห็ดเผิ้งขี้หมิ่นน้อย เห็ดเผิ้งขี้หมิ่นจ้ะ โอ้ย เดี๋ยวก่อน เห็ดละโงกเนาะ จ้ะ ละโงกขาวจ้ะ เห็ดละโงกเนาะ จ้ะ เห็ดละโงกขาว สองจุ่มเนาะ เห็ดละโงกแดง จ้า ก็ฮอดเวลาเดินทางกลับบ้านจ้า มื้อนี้สาวนางก็ได้เลาะป่าหาเห็ด เก็บเห็ดให้พ่อใหญ่แม่ใหญ่เบิ่งคือเก่าจ้า มื้อนี้ก็หมานเป็นเห็ดละโงกแดงจ้า เห็ดแดงกอ เห็ดเผิ้งรวมๆ หลายชนิดจ้า อย่างเล็กๆ ละน้อยจ้า ออกอยู่จ้า หากบ่หลายจ้า มื้อนี้สาวนางก็ถือว่าหมานจ้า ได้ตาหนึ่งจ้า ถ้ามักคลิปนี้ก็ฝากอย่าลืมกดไลค์ กดแชร์ กดติดตาม กดกระดิ่งกับช่องเลาะป่ากับสาวนางแหน่เด้อจ้า สุดท้ายนี้สาวนางก็ขอขอบคุณทุกไลค์ ทุกแชร์ ทุกกำลังแรงใจ ทุกการติดตาม ทุกการรับชมจ้า นอนหลับก็ให้ได้เงินหมื่น นอนตื่นก็ให้ได้เงินล้านจ้า กลับฮอดบ้านอย่าลืมเบิ่งคลิปเลาะป่ากับสาวนางเด้อจ้า สุดท้ายนี้สาวนางก็ขอกล่าวคำว่าสวัสดีค่ะ พ้อกันคลิปหน้าจ้า